สวัสดีค่ะพี่น้อง มื้อนี้แม่พามาเบิ่งต้นตะขบเด้อค่ะเด้อพี่น้องจ๋า นี่ค่ะ เห็นบ่ ไม้ตะขบ นี่ค่ะ ตะขบเด้อพี่น้องเด้อ สวยๆ ค่ะ ต้นตะขบหาเบิ่งยากแล้วเด้อค่ะ เป็นฮ่มเป็นเงาให้เฮาเด้อพี่น้อง เห็นบ่ค่ะ ไม้แดงๆ เนาะค่ะเนาะ นี่ค่ะ สวยงามบ่พี่น้องเบิ่ง เห็นหน่วยมันน่ะ นี่ค่ะ เนาะ โอ้ย แดงกรอบอร่อยเด้อพี่น้อง นี่ค่ะ นี่ กินเลย ชิมเลย ชิมเลยพี่น้อง ต้นตะขบชมเพลินๆ เด้อพี่น้องเด้อ นี่ค่ะ โอ้ย เยอะมากเลย ดกค่ะ ดกมากเลยเด้อพี่น้องเด้อ ดกค่ะ ดกมากเลยคุณ อู้ สะออน สะออนบ่ค่ะพี่น้อง เป็นร่มเป็นเงาให้เราด้วยนะเนี่ย ค่ะ สิ่งดีๆ มาฝากกันเด้อพี่น้องเอ้ย ขอบคุณหลายๆ เด้อค่ะที่รับชม ให้แม่โจ้พากินพาเที่ยวเด้อค่ะ ให้พี่น้องมีแต่ความสุขความเจริญเด้อค่ะเด้อ ฝากไว้กับหมากตะขบนี่แหละเนาะพี่น้องเนาะ ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ โชคดีมีชัยร่ำรวยทุกคนเด้อพี่น้อง บ๊ายบาย ขอบคุณค่ะ